세비름은 음양오행설의 다섯 가지 기운을 모두 갖춘 풀이라고 해요. 즉, 다섯 가지 색깔을 모두 지녔는데요. 잎은 푸르고 줄기는 빨갛고요. 꽃은 노랗고 씨앗은 까마며 뿌리는 하얗다 하여 오행초라고도 부릅니다. 여름날 뜨거운 땡볕에서도 생기롭고 잎과 줄기에 수분을 저장하였기 때문에 아무리 건조해도 말라 죽는 법이 없을 정도로 억척스러울 정도로 아주 강한 생명력, 충만한 기운을 지닌 식물이죠. 세비름 효능에 대해 향약 집성방에 의하면 눈 어두운데, 대소변 안 나오는데, 한혈, 해독, 살충, 갈증, 종기, 악창, 장수, 흰머리 예방, 사마귀, 발바닥이 마르면서 트는 병, 여드름을 치료한다. 소아에게 먹여도 좋다. 세비름 씨는 눈을 밝게 한다. 마시시고 성질이 차며 독이 없다. 장을 기름지게 해서 음식 생각이 없게 한다. 반드시 회화나무 방망이로 두드려 햇볕이 쬐는 동쪽에 매달아 2, 3일 동안 말려야 한다. 날것을 집짜서 복용하면 뱃속에 촌충과 기생충이 나온다. 오래 복용하면 장수하고 머리카락이 휘어지지 않는다. 세비름 생즙으로 씻으면 얼굴에 나는 여드름이 낫는다고 기록하고 있습니다.